హాయ్ ఫ్రెండ్స్, ఈరోజు మనం చికెన్తో పొటాటోతో కొత్త రెసిపీ తయారు చేసుకుందాం. ముందుగా పొటాటోస్ని తీసుకొని పీల్ చేసుకున్న పొటాటోస్ని వీళ్ళు చూపిస్తున్న విధంగా పీలర్తో ఇలా తీసుకోండి. కడిగి వాష్ చేసేసుకుందాం. వీటిని ఇలా కట్ చేసుకుని కడిగి వాష్ చేసి పక్కన పెట్టుకుందాం. చికెన్లో తగినంత ఉప్పు, అవసరం వరకు అల్లం వెల్లుల్లి పేస్ట్, చికెన్ అంత కారం, 1 టేబుల్ స్పూన్ వరకు గరం మసాలా ఇవన్నీ వేసి కలిపి పక్కన పెట్టుకుందాం. ముందుగా చేసుకున్న బంగాళాదుంప మరియు చికెన్ని తీసుకొని వీళ్ళు చూపిస్తున్న విధంగా టూత్పిక్ సహాయంతో ఇలా పెట్టుకోండి. డీప్ ఫ్రై దగ్గర ఆయిల్ పెట్టుకుని ఆయిల్ కాగిన తర్వాత ఇలా ఈవెన్గా వీటిని వేసుకుని ఈవెన్గా 2 పక్కల ఫ్రై అయ్యేంత వరకు లో టు మీడియం ఫ్లేమ్లో ఫ్రై చేసుకోండి. ఇలా ఫ్రై అయిన వాటిని ఒక బౌల్లోకి తీసేసుకుందాం. మీరు ట్రై చేసి మీకు వచ్చిందో కామెంట్స్ తప్పకుండా తెలియజేయండి. సబ్స్క్రైబ్ చేసి పక్కన మీకు ఎలా వచ్చిందో కామెంట్స్ తప్పకుండా తెలియజేయండి. సబ్స్క్రైబ్ చేయండి.